เอาหวัดดีกันเบิดสู่ผู้สู่คนกันครับมื้อนี้ โอกาสดีๆ นะครับ มาเอาบุญบั้งไฟ 110 วินาที โอ้ย ฮ้านบั้งไฟล้าน พี่น้องนะครับ ชาวตำบลนาสวรรค์ มื้อนี้สิพามาเบิ่ง เนื่องด้วย บั้งไฟล้าน ชาอัมพร ค่ายของ เขาก็มาฮอดพี่น้อง มาจากยะ ไฟล้านเขาก็มา ซึ่งได้เดินทาง ว่าท่านเอาลงรถอยู่ เพิ่นเดินทางมาแต่พู้น ทางจังหวัดยโสธร ขณะนี้นะครับได้เดินทางมาถึงนะ ทางอำเภอมหาหยัง ชนะชัย ชนะชัยนี่ล่ะ จึงประชาสัมพันธ์ให้พ่อพี่น้องเราได้รับ เซียนบั้งไฟพุ้นละทางยโส เอาบั้งไฟขึ้นมาจุดบูชา พิกัดพี้ละทางนาสวรรค์ เทศบาลตำบลนาสวรรค์ จัดงานบุญบั้งไฟกันมื้อนี้ เฮาก็สิบ่หนีไปไสดอกพี่น้อง เคยเบิ่งคลิปของคนอื่นนี่ มีแต่เบิ่งตอนจุดขึ้นเลยเด้ นี่นะครับบั้งไฟ เฮาสิพามาเบิ่งพี้ละตอน นะครับ ท่อแปดนะครับสำหรับ มัดหางล้างฮูเบิด ไปจนฮอดจุดพุ้นละ เบิ่งไปแต่เริ่มต้นเลยแม่เว้ย สุเทียก็มีแต่เบิ่งของผู้อื่นนี่ มีแต่ท่านบ่ข้าวก็ไปจุดขึ้นล่ะ มื้อนี้ขนหางขนเหล่าบั้งไฟลงมาจากรถล่ะ เพิ่นอัดอยู่ทางยโสพุ้นเด้ เพิ่นก็แก่มา แต่เพิ่นมีได้มาสองบั้งเนาะ แต่ว่าสิจุดบั้งเดียว บั้งหนึ่งพุ้นเพิ่นสิลงไปจุดที่ทางจังหวัดกาฬสินธุ์มื้ออื่นเนาะ มาจุดอยู่อันนี้ก็บั้งเดียว มาลุ้นไปนำกันเนาะทุกคน โอ้ย เลือกถืกบั้งขึ้นสูงบ่เนาะบัดนี้เนาะ เพิ่นเอาให้เลือกเด้ สิเอาบั้งใดเลือกเอา เลือกบั้งนั้นเพิ่น ชาวบ้านเพิ่นก็เลือกเอาละ เอาเป็นผู้เบิ่งอย่างเดียวละ นำพาทุกท่านมาเบิ่งว่าเพิ่นสิม้างหางมามัดกับเหล่าบั้งไฟนี่แบบใด เพิ่นสิเฮ็ดสูตรใดสูตรใด ผู้เพิ่นชำนาญการ ผู้เพิ่นฮู้จักวิธีการ เพิ่นก็สิเบิ่งออกเนาะ พวกเฮาก็สิบ่ปานใดแหล้ว บ่เคยสัมผัสปานใดเด้กับบั้งไฟใหญ่นี่ ไฟน้อยบั้งไฟใหญ่หมู่นี้เบิดทุกบั้งไฟนั่นล่ะ ต้องผู้รู้เนาะ ผู้รู้ ผู้เป็นช่างบั้งไฟพุ้นล่ะ ค่อยสิรู้จักวิธีการมัดหาง วิธีการล้างฮู ฝุ่นฮู เอาฮู แบบนั้นแบบนี้ เฮาก็ได้แต่เบิ่งละ เอามาสู่พี่สู่น้องเบิ่ง บั้งไฟล้านนะครับ เพิ่นมาถึง ผู้บ่เคยฮู้ก็สิได้ฮู้ สิได้เบิ่ง สิได้เห็นเด้ มาเบิ่งมาชม เพิ่นว่าไปถ่ายแต่ตอนจุดจวดๆ ขึ้นรถ โอ้ย มันง่ายโพดเนาะ อันนี้ก็เบิ่งเขาเจ้าสิมัดหางได้ไหม ใส่วิธีใด ใส่ลวด ใส่ฟางหลายปานใดก็เบิ่งไปเนาะ บ่ไปเล่นการพนันเด้อ สิคอยเบิ่งไปนำ แนวใดฮู้จักก็สิคอยบรรยายสู่พี่สู่น้องเบิ่งนะแม่ โดนได้มาพ้อเนาะ ผู้เที่ยวไปมีแต่เวลาสิจุด คอยไปเบิ่งจุดจวดๆ ขึ้นโลดเด้ งานนี้นี่มาเบิ่งแต่เริ่มต้นเลยพี่น้องเอ้ย ตอนนี้ นะ บ่ค่อยมีเด้แบบนี้ บั้งไฟคุ้มนะครับ มาแจ้ง มาเห็นประกอบหางเข้าไป เพิ่นสิ ว่าเราจะได้ทราบว่า มีคัน มีกี่หมู่ ขัดหัวขัดหางอยู่ ที่ส่งบั้งไฟ หลายอย่างหลายแนวเนาะ มีป้ายนะครับ เคยเห็นแต่ตอนเขาเจ้าจุด บ่แม่นได้มาเบิ่งตอนที่เขาเจ้าประกอบกัน มันแม่นบั้งน้อยๆ เนาะ เวลานี้จะเป็นกำหนดนะครับ ท่อแปด ท่อพัสลอนนี่ 8 นิ้ว บั้งไฟรู้กันเอง ยาว 4 เมตร แปะ 5 เมตรพุ้นเว้ย ช่วงนี้ก็ประกอบเพิ่นเข้าไปเรียบร้อยแล้ว กำลังมัดหางใส่กับเหล่าบั้งไฟแล้วบัดนี้ เจ้าก็มากันหลายคนเนาะ ซอยกัน แบ่งหน้าที่กันจัดการกันไป คาดว่าสิใช้เวลาหลายชั่วโมงเติบละ เพราะมันแนวสิแล้วง่ายๆ เด้ บั้งไฟล้านเว้ย มันบ่แม่นบั้งน้อยๆ เนาะ เอา ช่วงนี้ก็จักหยังเป็นหยัง เสียงหยังเป็นเสียงหยังล่ะพี่น้องเอ้ย ของใหญ่มาทางพี่เด้อ เพราะว่ามีหมอลำซิ่งพร้อมเด้ ผู้มักหมอลำซิ่งก็ไปฮึบๆ อยู่พุ้นล่ะ ฝั่งสาไปฝั่งพุ้นเนาะ อยู่คนละฝั่ง ผู้มักบั้งไฟก็มารอลุ้นอยู่ทางพี้ล่ะ ลุ้นบั้งไฟใหญ่ เบิ่งเขาเจ้ามัดหาง เบิ่งเขาเจ้าล้างฮู ซั่วสิได้จุด ใช้เวลาหลายชั่วโมงอยู่ ผู้มักม่วนก็ฟ้อนหน้าเวทีพุ้น ฮึบๆ อยู่พุ้น เอา ก็บ่ทันไปละ เบิ่งทางพี้ซะก่อน เอา ผู้เสื้อแดงๆ นั่นกันมันทีมบั้งไฟแสนปิโตจังเนี่ย พ้อกันอยู่ตลอด ครับ ชาพ่อนี่ก็พ้อกันมาหลายสนามแล้วล่ะ เฮาก็ไปถ่ายคลิป ก็ไป ไปถ่ายบั้งไฟเพิ่นนี่ล่ะ เริ่มสิรู้จัก โอ้ หางบั้งไฟบ่แม่นน้อยๆ ล่ะ ขนาดหางสุดมานี่ ส่ำปีกแข้งนี่พี่น้องเอ้ย โอ้ แต่บั้งไฟเหล่าใหญ่ๆ เนาะ แต่ว่าหางบ่ใหญ่ปานใดเด้ ส่วนมากสิมีบั้งไฟล้านนี่ บ่เกินงานละบั้ง ประมาณนี้แหละ เพราะว่าส่วนมากเขาเจ้าจะเอามาจุดบูชาเนาะ จัดงานร่วมกันเบิดตำบลจั่งซี้ ค่อยสิมีบั้งไฟใหญ่ นอกจากหม่องที่เพิ่นมี หม่องที่ศักดิ์สิทธิ์เนาะ คนไปกราบไหว้บูชาบนบานศาลกล่าวไว้ ก็สิมีบั้งไฟล้านหลายบั้งเด้ บนบานขอนั่นขอนี่ ประสบความสำเร็จแล้วก็ซื้อบั้งไฟไปจุดถวายซั่น ก็สิมีบั้งไฟล้านหลายบั้ง แต่ส่วนมากพื้นที่เฮานี่ก็มีงานละบั้งอยู่ประมาณนี้แหละ หลังจากหั้นก็สิเป็นบั้งไฟแสนแหน่ บั้งไฟหมื่นแหน่ บั้งไฟคุ้มมาแข่งกัน ช่วงนี้ก็มันหลองฮูอยู่ หลองฮูจักหน่อยก็สิอัดน้ำอัดหยัง ค่อยสิได้ฮูได้ บัดค่อยสิพาดจนเหลี่ยมพู้นแหละ อัดหน้ากันหลังปึ้งปังปึ้งปังนี่ โอ้ อีกโดนอยู่พี่น้อง อีกโดน อีกโดน ความหางขาดเลยเด้อ คาดว่าบ่ได้เบิ่งง่ายแล้วเฮา แต่คนก็มาหุมเบิ่งอยู่เด้ วินาทีโกยิว ฟาร์ม มาเบิ่งเพิ่นเฮ็ดแบบใด ทางหน้าทางหลังอยู่นี่ ในเต็นท์นี่ โกยิวไม่ บ่ขาดสายดอก คนก็แวะเวียนเข้ามาเบิ่ง หางขาด อู้ ทางพุ่นก็จุดบั้งไฟ คุมกันบึ้มๆ อยู่ เอา จุดก็จุดไป เฮาก็มารอลุ้นเบิ่งวิธีการเฮ็ดบั้งไฟใหญ่อยู่นี่ ช่วงนี้เพิ่นกำลังรองน้ำซะก่อนเนาะ อัดน้ำเข้าไปแล้วก็สิขุดเอาฮูแล้วค่อยสิล้างฮู คาดว่าสิใช้เวลาอีกโดนอยู่ เนี่ย จุดบั้งไฟคุ้มก็เพิ่นก็สิจุดกันไปหาไปเรื่อยๆ เป็นงานเบิดตำบลเนาะพี่น้อง ก็มีบั้งไฟแต่ละหมู่บ้าน หมู่บ้านมาแข่งเอารางวัลกันเด้ ในตำบลเพิ่นนี่แหละ ม่วนกรุ๊บล่ะ ช่วงนี้ก็ช่างเพิ่นก็กำลังเตรียมเฮ็ดไม้ปุนฮู ล้างฮูอยู่ คาดว่าติดตามกันไปเรื่อยๆ ละ พร้อมยามใดก็จุดยามนั้นล่ะ จั่งใดก็จุดแท้ๆ มื้อนี้ เว้าคืนเมือเป็นเด้บั้งไฟ มาส่งถึงที่จุดให้พร้อมเนาะ จุดแล้วค่อยแล้วจากกันเด้ พวกเฮาถ่าเบิ่งก็สิถ่าเบิ่งจนเรียบร้อยพุ้นตั๊ว เพิ่นช่วงนี้ก็กำลังปั้นป้อแล้ว แล้วก็เอางานบั้งไฟผู้ถือป้อนี่เพิ่นสิคัดเลือกเอาผู้สาวผู้งามๆ เลยมาถือป้อบั้งไฟล้าน แข่งกัน เรียบร้อยพี่น้อง บาดนี้ ย้อนลัดตัดตอนมาได้ไหมเว้ย แบกไปใส่ฮ้านหรือบัด อ๋อ ไปใหญ่ปานแบกตั้งหลายคนเว้ย ฮะ นำไปเบิ่งใกล้ๆ อยู่ฮ้านพุ้นละบาดนี้ ไปแล้ว ไปแล้ว ร่วมด้วยช่วยกันนะครับ ชาว โอ้ ตำบลนาสวรรค์ ออกจากเต็นท์มาค่อยฮู้จักว่าคนหลายคักบาดนี้พี่น้องเอ้ย ความสมัครสมาน คนก็มาถ่าเบิ่งไฟล้านนี่แหล้วเนาะ หลายคักกึ่ง อย่าไปแก่ใดก็มีแต่คนเว้ย โอ้ ฮ้านบั้งไฟก็ได้ เกี่ยวออกแล้วเหลืออยู่ประมาณตันหนึ่งอะล่ะ ไฟเหล่าใหญ่ปานนี้ต้องใช้คนลากขึ้นไปซอยกันหลายคนเด้อนี่ สั่นบ่ไหวเด้อนี่เนาะ เอาเว้าแม่นนะครับ คนหลายอยู่แล้ว ตามลงมาร อถ้าลุ้น รอถ้าเบิ่งอยู่นี่ เวลาครับ 168 รออีกสักครู่ รออีกสักครู่ ใกล้เข้ามาทุกคณะแล้ว เว็นก็ใกล้สิตกดินพอดี ค่ำมืด นะครับ 168 โอ้ รอลุ้นไฟล้านจนค่ำมาเว้ย สำหรับบั้งไฟคุ้มนะครับ ของเทศบาลตำบลนาสวรรค์นะครับ ก็คือ เอาละครับ ลากขึ้นแล้ว 200 เพียงขึ้นไป นะครับ อ้าว มีโอกาสได้ลุ้นกันแล้วบาดนี้ทุกคนเอ้ย นะครับ ไฟล้านขึ้นฮ้านแล้ว 200 เพียงวัน ไป นี้ไป ไป ดัชนีหน้าฐานนะครับ ขอให้ เวลาใกล้เข้ามาทุกคณะ ทุกคณะแล้ว ที่เรียนขึ้นเรียน โอ้ รอลุ้นบั้งไฟล้านจน ตามนี้นะครับ ค่ำมับเว้ย ฮะ ไฟบ่จุดก็บ่หนีกันเลยเว้ย เดี๋ยวครับ เดี๋ยว สักครู่ครับ อย่าเพิ่งดึง ไม่บอกมันมีหน่อยบั้ง ครับผม แป๊บนึงครับ แป๊บนึง ไฟแสนก็จุดอยู่เบิดมื้อแล้วพี่น้อง โอ้ บั้งไฟหมื่นแม่นบ่ บั้งไฟแสน บั้ง ไฟ แต่ละหมู่บ้าน หมู่บ้านเพิ่นมาจุดเอารางวัลกันอยู่นี่ แต่บั้งไฟที่เฮารอลุ้นอยู่นี่ก็บั้งไฟล้านเนาะ อยู่จนบ่แฮงนี่แหละ อ่ะ เก็บจอเข้ามาทุกคนนะแล้วละ ขึ้นฮ้านแล้ว จังได๋ก็ได้เบิ่งแท้ๆ มื้อนี้ บ่จุดบ่หนีเด้ มาถ่าไว้จนค่ำปานนี้แล้ว มาลุ้นกัน รอลุ้นกัน อ้าว ขึ้นไปแล้ว โอ้ ซ่อนเอาบั้งไฟใหญ่ไปนี่ เป็นตาย้านพี่น้อง เป็นตาย้าน อย่าเพิ่งดึงนะครับ อย่าเพิ่งดึง บ่แม่นเหล้าน้อยๆ เนาะ มืออยู่ในหั่นบ่แม่นธรรมดาเด้ เอา เอาไปแล้วละ โอ้ แต่ว่าฮ้านนี่ก็เฮ็ดมาหลายปีแล้วเนาะ ไม่มองคาหลังคามันก็ผุแล้ว ถือว่าเบาอยู่ ระวังนี่เด้อผู้ ขวางตัวมาอยู่ แล้วก็ยังใครก็ นครนาสวรรค์ ฮ้านที่เฮาไปเห็นอยู่ทางโน้นสมบูรณ์เนาะ ครับ ราคา อยู่ฝั่งหนองหั่น แฮงฮ้าง แฮงฮ้าง ครับผม ตอนนี้ ใกล้แล้วพี่น้อง ใกล้แล้ว ไปร้านเรา ตั้งหัวได้ตรงแล้ว ยังไม่เรียบร้อยนะครับ ขอเวลากับพี่น้อง น้อยก็มัดหางใส่ฐานอย่างดีซะแล้วก็บ่ทันโดน ตึงมือไว้นะครับ อย่าเพิ่งปล่อยนะครับ บ่ทันโดน อย่าเพิ่งปล่อยนะครับพี่น้อง ได้เวลาจุดถึงตัวบัด ไฟเรามีน้ำหนักมากนะครับ มีน้ำหนักมาก ดันเข้ามาทุกคณะแล้ว เพิ่งปล่อย โอ้ ขึ้นงามๆ เลยเด้อ ให้ได้สม อ่า รุ่นมีตังโดนเนาะ เส้นใหญ่ตึงนิดนึง เฮาเฮ็ดคลิปมาก็บ่เคยนำเสนอแต่เริ่มมัดหางปานนั้นเด้ ไล่มาแต่มัดหางล้างฮูจนพอแฮงเนาะ ไว้อย่างเดียวนะครับ เส้นใหญ่เนี่ย เวลาจนฮอดเวลาจะเอาขึ้นจุด เส้นใหญ่นะครับ เส้นใหญ่ คำมับไว้พี่น้อง ขอบคุณมากครับ ไปเรื่อยๆ ครับ เรื่อยๆ บังเอิญว่าทีมงาน โอเคครับ ขึ้น ชามพรเพิ่นก็ อีกนิดนึง ไฟคุ้มมาให้ชาวบ้านนำหลายบั้งเนาะ เดี๋ยวนะครับ เลยจุดบั้งไฟหมื่นขึ้นไปตั้งหลายบั้ง เพราะว่าฐานจุดเราเริ่ม ไฟล้านนี่ก็เลยมาจุดไว้สุดท้าย ขออนุญาตกับพี่น้องนะครับ ก็สุดท้ายก็ได้เบิ่งนำกันไว้คือเก่านั่นล่ะ กำลังมัดหางมัดหยังเต็มที่แล้ว ใกล้สิพร้อมแล้วล่ะ ครับ ตอนนี้ป๋าเปรม พร้อมแล้ว จักหน่อยเฮาก็สิ สาม โชคดีครับ ไป ออกไปหาพื้นที่หม่องมันเหมาะๆ ล่ะ บ่กล้าอยู่ใกล้เด้ เบิ่งดูพี่น้อง ว่ามันเหล้าน้อยๆ เนาะ 00 เหล้าบั้งไฟล้านเว้ย 300 ครับ ยาวเหยียดบาด 300 โอ้ เห็นแล้วก็อ่อนซ้อนเป็นตาย้านให้ เอา ก่อนที่จุดบั้งไฟล้านก็จังได๋ก็ฝากช่องเฮาหน่อยเด้อทุกคน ตอนนี้สวกป๋า เปรม ฝากช่องบ้านสามโคกแชนแนลนี่ทางยูทูบ บ้านสามโคกสตูดิโอนี่ทางแฟนเพจเฟซบุ๊กเด้อ อย่าลืมเข้าไปรับชมในทั้งสองช่องทางนี่แหละ ทั้งยูทูบ ทั้งเฟซบุ๊ก 168 เข้าไปกดไลค์กดแชร์กดติดตาม เอากำลังใจเด้อทุกคน อย่าลืมกดติดตามเนาะ เพื่อมีคลิปบุญบ้านนั้นบ้านนี้ก็สินำมาเสนอสู่กันเบิ่งไปแล้วแหม คันบ่กดติดตามไว้บ่เห็นเด้ ต้องกดติดตามไว้นะครับ ประคองตัวได้อยู่ อย่าลืมกดแชร์ให้หมู่พวกเพื่อนฝูงได้เห็นนำกันไปพร้อม อ่ะ ใกล้เข้ามาละ แล้วจักหน่อยก็สิหาหม่องยับไปใหม่ละบัดนี้พี่น้อง บ่กล้าอยู่ใกล้เด้ นะครับ กำลังแต่งองค์ทรงเครื่องอยู่นะครับ โอ้ จนจ่อเวลาเข้ามาแต่ละคนแฮงหลายคัก คนแฮงหลั่งเข้ามา ประชาสัมพันธ์ถึงพี่น้องที่เดินทางมาจาก ทางลำซิ่งก็ ยังไงก็ขอกราบประทาน สิเลิกเนาะ ลำซิ่งสิเลิกละ ที่ โอ้ เสียไก่ นะครับได้ มาลุ้นบั้งไฟล้านคือกัน ซุปเปอร์ไก่ 15 นาฬิกานะครับ เออ ตอนนี้นะครับ หัวหน้า มันเปลี่ยนนะครับ เวลาเปลี่ยน หมอลำซิ่งไง ไม่เป็นไรนะครับพี่น้อง รอ จังหวัดบึงกาฬพี่น้อง นะครับสักครู่ มื้อนี้มาลุ้นบั้งไฟล้านพ้อกัน ครับผม อ่ะ คนหมอลำซิ่งเลิก หลั่งมาก่อนอยู่บั้งไฟล้านพี่บัดนี้ ได้แล้วพี่น้อง บั้งไฟเส้นทาง เจ้าป้อยัดเข้าไปแล้ว ยัดป้อก็นวลบั้งไฟหั่นละ ยัดเข้าไป ต่อสายฟืนสายไฟ ญาติเมียบวก หนึ่ง สอง สาม กดพรวดแล้วเด้ ง่ายๆ ซุมื้อนี้ ถือว่า บ่ใช่ก็นวลคือสมัยเก่าแล้ว รอจะกลับบ้านแล้ว มาพบพ่อที่ เอาง่ายคือเครื่องเสียง โอ้ ประชาสัมพันธ์เลยนะครับ หน้าฐานจุดบ้องไฟล้าน มั่วไปหน้าเว้ย ร้อยผ่าน เอ้า ออกจากนี้เฮาก็จะได้ยับไปหาหม่องถนัดถนัดละบัดนี้ อ่ะ ทุกคน เตรียมพร้อมนะครับเนาะ เตรียมพร้อมมาลุ้นว่าบั้งไฟล้าน ก็ยังมาเรื่อยอยู่ บ้านบนนาสวรรค์ในปีนี้ขึ้นบ่ 53 ขึ้นสูง ขึ้นงามบ่ อยู่ ไหวอยู่ อ่ะ มาลุ้นไปนำกันครับทุกคน ยาวที่ขวางอยู่ ผมก็สิยับออกไปหาพื้นที่ที่มันเหมาะๆ ซะก่อน ไปครับ ไปลุ้นนำกันทุกคนครับ ผู้ใดไปเยี่ยวข้างเฮือนเพิ่น เดี๋ยวไปเยี่ยวหลาย เพิ่นเห็นคนแล้ว เพิ่นบ่อยากเห็น เพิ่นเตือน เพิ่นบ่อยากเห็น เพิ่นบ่อยากเห็นคุย เพิ่นอย่าไปเยี่ยว ไปเฮือนเพิ่นหลาย เพิ่นบอกมา จัก 300 เฮียนเพิ่นน่ะนะ ขออนุญาตครับเรดาร์ ตอนนี้บั้งไฟเล็กลงหรือยังครับ 150 ผ่านไปครับน้องเมกา รอสักครู่ครับ รอสักครู่ นะครับ ประกาศ บั้งไฟล้าน ประกาศอีกเด้อ อย่าไปเยี่ยวหลังบ้านเพิ่น ของน้องเมกา ครับ ผู้ใหญ่ครับ ผู้ใหญ่พอแล้ว เดี๋ยวขออนุญาตครับ ขออนุญาตให้เรดาร์ได้รายงานนะครับ บั้งเล็กก่อนนะครับ ก็ยังมาเรื่อยครับ ก็ให้เกียรติบั้งเล็กเหมือนกัน 180 ผ่านไปครับ เอาตัดไปทางกองในการนับจุดบั้งไฟล้านเลย ครับผม ขอบคุณมากครับเรดาร์ พี่น้องครับ บัดนี้ได้เวลานะครับ บั้งไฟล้านนะครับ เพื่อจุดบูชาบั้งไฟพญาแถนนะครับ ของเทศบาลตำบลนาสวรรค์นะครับ ประจำปี 2569 บัดนี้พร้อมแล้วนะครับ คณะกรรมการพร้อม ท่านผู้ชมพร้อม ผมขออนุญาตนะครับ ท่านผู้ชมต้องลุกขึ้นนะครับ เพราะว่าบั้งไฟเป็นบั้งไฟขนาดใหญ่นะครับ ราคาดัชนีหน้าฐานอยู่ที่ 200 เพียงๆ นะครับ ผมจะนับถอยหลังนะครับ เรดาร์ พร้อมนะครับ พร้อม ครับผม ขออนุญาตนำเรียนนะครับ กับทางเรดาร์ ผมจะนับถอยหลังนะครับ ห้า สี่ สาม สอง หนึ่ง โชคดีครับ ไปครับ บั้งไฟล้าน จากทีมงานชาอัมพร ไปครับ สำหรับบั้งไฟล้าน ปาด ปาด มาขึ้นงามคักแท้ ลากคนไปอยู่ครับ บั้งไฟล้าน โอ้ ไปต่ำเนาะ ไปไล่ยาวเว้ย ไปไกลคัก บทสรุปพี่น้อง หาจังได๋ก็บ่พ้อแล้ว ไปไกลปานนั้น แล้วก็ค่ำมืดพร้อม ครับ บั้งไฟล้าน โอ้ ฝากช่องเฮาแหน่พี่น้อง บ้านสามโคกแชนแนล ทางยูทูบ บ้านสามโคกสตูดิโอ ในทางแฟนเพจเฟซบุ๊ก ฝากกดไลค์กดแชร์ อย่าลืมพี่น้อง กดติดตาม ขอกำลังใจกับเอฟซีเบิดทุกผู้ทุกคนนั่นแหละนะครับ พ้อกันคลิปต่อไป คลิปนี้อำลาพรากจากไปก่อน สวัสดีครับ